이제 스텐망에 올린 거예요. 지금 넓은 곳을 줬거든요. 여기 와서 아마 위에서 놀게 될 거예요. 처음에는 날개 깃도 났죠. 어, 지금은 응가가 약간 커져서 이렇게 스텐망에 올려주는 게 좋거든요. 그래서 이게 돈가스 스텐망 쿠팡에서 6,000원인가 구매한 거죠. 잘들 놀고 있죠. 네, 건강하답니다. 집에서 나온 알은 아주 잘 태어나요. 근데 택배로 받으면 세레망 알이 워낙 작아서 잘 안 태어납니다. 그런 점이 좀 있죠. 그래도 택배로 받아서 제가 한 마리 한 마리 부화시켜서 그래서 짝을 맞춰서 알을 낳게 된 거죠. 네, 감사합니다.